자, 잠시만 연습하자 엄마, 아빠, 결혼, 기념일 축하해요 라고 말하는 거야 자, 연습해보자, 알았지? 하나, 둘, 셋, 넷 엄마, 아빠, 결혼, 기념일 축하되요 오케이, 알았지? 자, 하나, 둘, 셋 엄마, 아빠, 결혼, 기념일 축하합니다 둘, 셋, 넷 둘, 셋 둘, 셋 둘, 셋 둘, 셋 셋 셋 셋 셋 셋 셋 셋 넷 넷 넷 넷 넷 넷 넷 넷 진짜요?